ޝުކުރުވެރިވުމަކީ އިތުރުކޮށްދެއްވާ ކަމެއް. މާތް ﷲ ކީރިތި ޤުރުއާންގެ އިބްރާހީމް ސޫރަތުގެ ހަތްވަނަ އާޔަތުގަ ވަޙީކުރައްވާފައިވޭ، لئن شكرتم لأزيدنكم. ތިޔަބައިމީހުން ޝުކުރުވެރިވާނަމަ، ހަމަކަށަވަރުން އިތުރުކޮށްދެއްވާ ހުށީމޭ. މި އާޔަތުން ވެސް ދަލީލު މި ލިބެނީ، ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމަކީ، ﷲ އެ ނިޢުމަތްތައް އިތުރުކޮށްދެއްވާ އެމީހަކަށް ހިތްހަމަޖެހުމާ ކުރިއެރުން ގެނައުމަށް މަގުފަހިވާ ކަމެއްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ބައިވަރު ނިޢުމަތްތަކެއް އިންސާނުންނަށް ދެއްވާފަވޭ. ކޮންމެ އިންސާނަކަށް ވެސް ތަފާތު އެކި ބާވަތުގެ ނިޢުމަތްތައް ލިބިފަވޭ. އެ ނިޢުމަތްތައް ގިނަގިނައިން ހަނދުމަ ކުރުން އެއީ ﷲ ރުހިވޮޑިގަންނަވާ ގޮތަކީ. އަޅުގަނޑުމެން އަބަދުވެސް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ނިޢުމަތްތައް ގިނަގިނައިން ހަނދާން ކުރާ ބަޔަކަށް ވާން ޖެހޭނެ. މިސާލަކަށް އަމިއްލަ ނަފްސުގަވާ ނިޢުމަތްތަކަށް ބަލާއިރުވެސް، ވަރަށް ގިނަ ނިޢުމަތްތައް ލިބިފަ ވޭ. ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކާ ހަމަ މިލިއަނުން ގުނާ އަދަދު ނުކުރެވޭހާ ނިޢުމަތްތައް ދެއްވާފަވޭ. މިސާލަކަށް ފެނުމުގެ ނިޢުމަތް، އިވުމުގެ ނިޢުމަތް، ވާހަކަ ދެއްކުމުގެ ނިޢުމަތް، ހިނގާ ބިނގާވެ އުޅުމުގެ ނިޢުމަތް، މި ހައްތަހާވެސް ނިޢުމަތްތައް. އެހެންވީމަ، މި ހުރިހާ ނިޢުމަތްތައް ގިނަގިނައިން ހަނދާން ކުރާނަމަ، ﷲ އަށް ޝުކުރުވެރިވާން ހަނދާން ވާނެ. އަދި ﷲ އަށް ޝުކުރުވެރިވާއިރުވެސް ވަރަށް މުހިއްމު ހިތުގެ އަޑިން އެ އިޙްސާސާ ޝުޢޫރާ އެކު ޝުކުރުވެރިވުން. އަޅުގަނޑުމެން އަލްޙަމްދުލިއްލާހް، ﷲ އަށް ޙަމްދު ހުއްޓޭ ބުނާއިރުވެސް، އެ އިޙްސާސް ގެނައުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ވަރަށް ރީތި މަންޒަރެއް ފެންނަނީ. ފެނުނީމަ، އެ ރީތި މަންޒަރު ފެނުނީމަ، ސުބްޙާނަﷲ، އަލްޙަމްދުލިއްލާހް ކިޔާލާއިރުވެސް، ﷲ ދެއްވި ނިޢުމަތުގެ މަތިވެރިކަން ހިތަށް ތަޞައްވަރު ކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އަބަދުވެސް ވާންވާނެ އަމިއްލައަށް ލިބިފައިވާ ނިޢުމަތްތައް ގިނަގިނައިން ހަނދާން ކުރާ ބަޔަކަށް. އޭރުން ހިތްހަމަޖެހުން ލިބުމާ، އަދި އަބަދުވެސް ވަރަށް ބޮޑަށް ޕޮޒިޓިވްކޮށް ވިސްނުމަށްވެސް މަގުފަހިވެގެންދާނެ ކަމެއް ޝުކުރުވެރިވުމަކީ. ދެން ޝުކުރުވެރިވުމުގަ އެބަ ހުރޭ ވަރަށް ގިނަ ގޮތްތަކެއް. އެއީ ހިތުން ޝުކުރުވެރިވެވޭނެ، އަދި ދުލުން ޝުކުރުވެރިވެވޭނެ. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބޭ ގޮތަށް ޝުކުރުވެރިވާ ބައެއްގެ ގޮތުގަ ވުން ވަރަށް މުހިއްމު.